সিলেটর 2 নম্বর দাফর ইলেকশন শেষ অইছে গেছে কাইল বৃহস্পতিবার। ইদিন সিলেট বিভাগর 44টা ইউনিয়নো অইছে ইলেকশন। ই ইলেকশন 44টার মাঝে আওয়ামী লীগর নাও মার্কার ক্যান্ডিডেট জিতছইন 19টাত, আওয়ামী লীগর বিদ্রোহী 10টাত, বাকিগুইন্তর মাঝে একটাত খেলাফত মজলিস, দুইটাত জামাত, বাকি 11টা স্বতন্ত্র ক্যান্ডিডেটও জিতছইন। এক ইউনিয়নর ভোটাভুটির গণ্ডগোল অওয়ায় রেজাল্ট স্থগিত করা অইছে। বিএনপির ইফিরা ইউনিয়ন পরিষদ ইলেকশনর মার্কা লইয়া খেলছে না, কিন্তু ই দলর কয়জন আলাদা মার্কা লইয়া স্বতন্ত্র খেলছইন। পুরা বিভাগো তারার মাঝে 11 জন চেয়ারম্যান অইছইন। বৃহস্পতিবার বিয়ান থাকি বিয়াল পর্যন্ত ভোট লওয়ার বাদে রাইত 7টা থাকি আরম্ভ অইছে রেজাল্ট দেওয়া। রেজাল্ট পাওয়ার বাদে দেখা গেছে, সিলেট জেলার 15টা ইউনিয়নর মাঝে ছয়টাত আওয়ামী লীগর ক্যান্ডিডেট, দুইটাত তার বিদ্রোহী ক্যান্ডিডেট, পাঁচটাত অন্য মার্কা লইয়া বিএনপির ক্যান্ডিডেট, একটাত খেলাফত মজলিস আর একটাত জামাত ক্যান্ডিডেট জিতছইন। সুনামগঞ্জর 19টা ইউনিয়নর মাঝে নয়টাত আওয়ামী লীগ ক্যান্ডিডেট জিতছইন, আওয়ামী লীগর বিদ্রোহী ক্যান্ডিডেট জিতছইন ছয়টাত, বাকি চাইরটার মাঝে তিনটাত বিএনপি আর একটাত জামাতর মানুষ স্বতন্ত্র ক্যান্ডিডেট হিসাবে জিতছইন। মৌলভীবাজার পাঁচটা ইউনিয়নর মাঝে আওয়ামী লীগর ক্যান্ডিডেট নাও মার্কা লইয়া জিতছইন মাত্র একটাত, বাকি চাইরটার মাঝে আওয়ামী লীগর বিদ্রোহী দুইটাত আর বিএনপির দুইজন দুইটাত জিতছইন। হবিগঞ্জর পাঁচটা ইউনিয়নর মাঝে একটাত গণ্ডগোল অওয়ায় রেজাল্ট স্থগিত আছে। বাকি চাইরটার মাঝে তিনটাত নাও মার্কার ক্যান্ডিডেট আর আরকটাত বিএনপির মানুষ স্বতন্ত্র ক্যান্ডিডেট হিসাবে জিতছইন।